សួស្តីលោកលីនីមិនស្តាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទមួយកើតខែបោះឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី18ខែធ្នូគ្រិស្តសករាជ2017លោកលីនីនឹងស្តាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកលីនីនឹងបានស្តាប់នាទីសិភើរឿងអង្ការជីណូណានិពន្ធដោយលោកជីទៀងនិងអានជួយស្តាប់ដោយលោកសានសុវត្ថិនាទីសិភើរឿងសារាមនីអាកំបាំងក្នុងវាំងខ្មែររៀបរៀងជាអត្ថបទសម្លេងដោយលោកនួនសុកវាងនាទីតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកមាននាទីខ្មែរអេក្រង់ឡើងរៀបរៀងដោយលោកជាតិហង្សារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះរៀបរៀងដោយលោកសានសុវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោកនាងស្តាប់នាទីសិភើរឿងអង្ការជីណូណានិពន្ធដោយអ្នកស្រីគឹមធីអ៊ុយហើយជាទៀងនឹងអានជួយស្ដាប់ដែលលោកសានសុវត្ថិបាទសូមអញ្ជើញស្ដាប់ដោយមេត្រីភាពបាទជាសួរអរលោកអ្នកនាងមានស្ដាប់នាទីអានសភៅរឿងអង្ការជាណូណារបស់លោកយាយទៀងជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំសូមបន្តអានរឿងនេះដល់ទំព័រទី102បាទលោកយាយទៀងសរសេរដូចនេះចុងខែតុលាឆ្នាំ1975អង្ការចេញបញ្ជាម្ដងទៀតមកហាមឲ្យប្រជាជនទាំងអស់នោះត្រូវនាំគ្រួសារជួបជុំគ្នានៅព្រៃណូជាលើកទី2លុះទៅដល់ព្រៃណូហើយគ្រប់គ្នាត្រេកអរជាក្រៃលែងព្រោះឃើញឡានធំធំគ្រប់ធុនជាច្រើនរយគ្រឿងឃើញឡានកាំញុងរបស់ចិនពណ៌បៃតងចំនួនជាង100គ្រឿងរៀបជាក្បួនរង់ចាំនៅទីនោះជាស្រេចពេលនោះមានប្រជាជនដែលគេប្រមូលមកពីគ្រប់ទិសទីមានប្រមាណជា 17,000 នាក់នាំរៀបជាជួរឡើងឡានទាំងទឹកមុខញញឹមដោយសង្ឃឹមរៀងរៀងខ្លួនថាល្ងាចនេះបានចូលទៅផ្ទះវិញហើយក្បួនឡានក៏បោតាមផ្លូវជាតិលេខ2រួចតាមផ្លូវជាតិលេខ3ចូលទៅកាន់រដ្ឋធានីភ្នំពេញប៉ុន្តែពុទ្ធោអើយក្បួនឡាននេះបែរជាបោវៀងទីក្រុងហើយសំដៅទៅសង្កាត់ទួលគោករួចហើយបោតាមផ្លូវជាតិលេខ5ទៅវិញយប់មកដល់ល្មមប្រជាជនទាំងអស់ជ្រួលច្របល់ក្នុងចិត្តសឹងដាច់ដង្ហើមស្លាប់កុមារតូចតូចយំពេញឡានដោយសារស្រេកឃ្លានក្បួនឡានបន្តដំណើរទៅដល់ស្ថានីយ៍រថភ្លើងខេត្តកំពង់ឆ្នាំងនៅពេលពាក់កណ្ដាលអាធ្រាត្រតំណាងរបស់អង្គការដែលរងចាំនៅទីនោះក៏ស្រែកបញ្ជាតាមអឃោសនៈស័ព្ទដេញប្រជាជនឲ្យចុះពីឡានព្រមទាំងបញ្ជាក់ថាមិត្តដែលនៅលីវដែលមានអាយុពី13ដល់25ឆ្នាំត្រូវចេញមកឈរតាមបណ្ដោយផ្លូវរថភ្លើងខាងឆ្វេងដៃក្រៅពីនេះត្រូវទៅខាងស្ដាំដៃដូច្នេះប្រជាជនទាំង 17,000 នាក់ត្រូវចែកជា2ក្រុមរួចវាបញ្ជាឲ្យនាំគ្នាទៅដេកនៅតាមបណ្ដោយផ្លូវដៃព្រោះនៅរដូវភ្លៀងយ៉ាងនេះគឺមានតែផ្លូវដៃទេដែលមិនលិចទឹកសូមលោកអ្នកអានមេត្តាជួយគិតមើលថាតើទំហំនៃទុក្ខវេទនារបស់ប្រជាជនខ្មែរនៅពេលនោះមានដល់កម្រិតណានាំគ្នាដេកផ្ទាល់ដីលើថ្មយកថ្នល់ដែកជាខ្នើយយកកំរាលផ្លូវរទេះភ្លើងជាកន្ទេលនៅចាំនឹងខ្លួនមានតែខោអាវកណ្ដាលមួយបន្លាស់ព្រោះអង្គការហូតយកអីវ៉ាន់ចេញពីខ្លួនមុនពេលឡើងឡានអស់ទៅហើយស្អែកឡើងម៉ោង6ព្រលឹមតំណាងអង្គការចែកអង្គរឲ្យមួយកំប៉ុងម្នាក់កំប៉ុងតែជ្រួលច្របល់រោគមធ្យោបាយនិងដណ្ដាំបាយបបរស្រាប់តែរត់ភ្លើងជាច្រើនខ្សែបោមកឈប់សំចតជាច្រើនសិបទូតំណាងអង្គការក៏ដេញប្រជាជនដែលមានគ្រួសាររួចហើយ
ឲ្យឡើងទូរទេះភ្លើងដោយវងគោចំណែកឯអ្នកនៅលាវត្រូវរងចាំជើងក្រោយមកមួយរសៀលក្បួនរថភ្លើងមកឈប់សំចតនៅស្ថានីយ៍ភ្នំទិព្វដីតំណាងអង្គការដែលរងចាំនៅទីនោះស្រាប់តែស្រែកប្រកាសតាមអឃោសនាស័ព្ទដេញប្រជាជនជាង10,000នាក់ឲ្យចុះពីរថភ្លើងវាបញ្ជាក់ថារថភ្លើងបន្តនឹងវិលត្រឡប់ទៅដឹកពួកនៅលីលីវទៀតតែរថភ្លើងបើកបរទៅរហូតឥតត្រឡប់ដូច្នេះម៉ែឪត្រូវប្រិតប្រាស់កូនកំឡោះក្រមុំបងត្រូវប្រិតប្អូនក្មួយប្រិតមីងមាប្រិតគ្នារហូតប្រជាជនជាង10,000នាក់នោះត្រូវតំណាងអង្គការបញ្ជូនឲ្យទៅនៅបណ្ដោះអាសន្ននៅភូមិស្រែអូភូមិចែហួយសិនរងចាំដល់ដំណាច់ខែកុម្ភៈទើបអង្គការបញ្ជូនឲ្យទៅស្លាប់នៅភូមិក្បាលសាយភូមិក្បាលសាយស្ថិតនៅដាច់ស្រយាលពីទីប្រជុំជននៅរដូវវស្សាទឹកលិចនៅរដូវប្រាំងដីគោកប្រេះបែកក្រហាយដាំដំណាំអ្វីក៏មិនកើតរោគអ្វីអ្វីមកទទួលទានជំនួសបាយមិនបានឡើយក្រៅពីដើមស្លែងដែលមានជាតិពុលយ៉ាងសាហាវដូច្នេះប្រជាជនដែលគេជន្លៀសមកពីខេត្តតាកែវកំពង់ស្ពឺចំនួនជាង10,000នាក់បូករួមទាំងអ្នកមកខេត្តនានាទាំងអស់ជាង30,000នាក់ត្រូវរងគ្រោះដោយការដាច់ពោះស្លាប់និងជាពិសេសដោយជំងឺអាសន្នរោគដែលគ្មានថ្នាំសង្កូវអ្វីមកព្យាបាលលោកគឹមងួនត្រាចរាយរាប់បញ្ជាក់ថាគ្រួសាររបស់លោកត្រូវអង្គការបញ្ជូនទៅនៅភូមិចៃហួយជាបណ្ដោះអាសន្នសិនក្រោយមកលោកទទួលព័ត៌មានថាបន្តមកទៀតអង្គការនឹងបញ្ជូនបន្តទៅកាន់ភូមិក្បាលសាយលោកយល់ឃើញថាអង្គការបញ្ជូនឲ្យទៅស្លាប់ហើយទេតើទៅលោកផ្សងព្រេងនាំគ្រួសាររត់គេចទៅស្នាក់នៅកងលេខ4ភូមិព្រៃស្វាយខាងកើតក្នុងសហករណ៍លក់ជ្រាវតំបន់ទី1លោកគឹមងន្ត្រាចមកដល់កងព្រៃស្វាយលោកបានជួបអតីតអ្នករដ្ឋការមួយចំនួនដែលមិនតិនដល់វេនគេសម្លាប់នៅឡើយហើយដែលលោកក្លឹបស្គាល់យ៉ាងជិតដិតដោយសារតែលោកក្លឹបស្គាល់យ៉ាងនេះទើបលោកឆ្លៀតខ្សឹបសារភាពប្រាប់លោកនោះថាលោកយល់ច្រឡំយ៉ាងធ្ងន់ដោយបងប្អូនខ្មែរទូទាំងប្រទេសចាំងដែរគឺលោកមិនព្រមរត់ចោលស្រុកមើលចុះអាមេរិកាំងមកហៅលោកជាច្រើនលើកសូមឲ្យលោកគេចខ្លួនមួយរយៈសិនទៅស្នាក់នៅសហរដ្ឋអាមេរិកនៅលើក្រៅបងអស់មានអធិភាពកិច្ចមួយគ្រឿងមកចុះខាងកើតវិមានឯករាជ្យរួចគេមកអញ្ជើញលោកម្ដងទៀតតែលោកមិនព្រមទៅតាមគេព្រោះលោកយល់ស្ថានភាពពេលនោះខុសទាំងស្រុងលោកយល់ថាដែលហេតុថាឋានៈលោកជាទេសាភិបាលធនាគារកម្ពុជាបើសិនណាជាលោករត់ចោលមុខតំណែងប្រកាសទាំងឡាយនៅក្នុងធនាគារទាំងប៉ុន្មាននឹងត្រូវខាតបង់ហើយលោកនឹងត្រូវគេចោទប្រកាន់ថាជាអ្នកលួចលុយជាតិដើម្បីយកទៅធ្វើជាអ្នកមាននៅបរទេសដូច្នេះលោកបដូរផ្ដាច់នៅរងចាំជួបសម្ដេចជួបលោកខៀវសំផនសិនបើសិនណាសម្ដេចក្ដីលោកខៀវសំផនក្ដីលែងត្រូវការលោកនៅពេលនោះលោកនឹងលាលែងចេញពីមុខតំណែងភ្លាមព្រោះពេលនោះអាយុលោក61ឆ្នាំទៅហើយលោកយល់ច្រឡំយ៉ាងធ្ងន់ម្យ៉ាងទៀតព្រោះលោកសុំក្រលុំលួចលាក់គ្រប់គ្រងលោកខៀវសំផនជាយូរឆ្នាំមកហើយទាំងយោបល់ទាំងលុយកាក់ចុងបំផុតលោកបានទទួលពាក្យបណ្ដាំពីលោកខៀវសំផនផ្ទាល់ត្រូវជួយឧបត្ថម្ភភ្នាក់ងារសម្ងាត់របស់បកម្នាក់ឈ្មោះគឹមខៀមហៅយ៉ាពាក្យលេខ7ក្នុងសក្ការៈស្ដេចសៀនុមិត្តយាត្រូវជាប់ឃុំឃាំងជាញឹកញាប់ព្រោះមិត្តយាស្ម័គ្រចិត្តចេញឈ្មោះជំនួសអ្នកសរសេរអត្ថបទនានាដែលទិទានរដ្ឋាភិបាលនៅក្នុងទំព័រកសែតប្រជាជនដូច្នេះពេលណាមិត្តយាត្រូវជាប់គុកលោកគឹមងួនត្រាចត្រូវតែគិតគូរជួយដោះស្រាយជាពិសេសតែងតែជួយផ្ដល់លុយកាក់ចិញ្ចឹមអ្នកស្រីអ៊ូជាប្រពន្ធនឹងយុវជនគឹមលាក់ជាកូនប្រុសតូលរបស់គឹមខៀមហៅមិត្តយាជានិចក្នុងរយៈពេល5ខែដែលលោកភៀសខ្លួនទៅស្នាក់នៅខេត្តតាកែវឆ្លៀតពេលដែលអង្គការដាក់ទឹះឲ្យលោកអតីតទេសាភិបាលធនាគារជាតិកម្ពុជាដែលរើសអាចគោយកមកធ្វើជីលោកប្រើគ្រប់មធ្យោបាយដើម្បីសាកសួររកអស់លោកដូចជាខៀវសំផនហ៊ូយុនហ៊ូនឹមសឿនសេនភោគឆាយអៀងសរីគឹមខៀមហៅមិត្តយាជាដើម
ปนตายปุถุเอ้ยเป็นนุดำนางระบอบองกาเมเนะเมเนะสัตตเมียนอายุซึ่งมันดาดับพรำฉน้ำพองฝึกในเรื่องลองเรื่องลองหายสัวเนียธาตาเนี่ยนาเกตเอเจียคิวสมพรนุลูกกึมงวนตราบัญเจหายบัญเจเตียธาลูกชงอลนะโปรลูกสเกิลสมาชิกจันขปวะระบบปะขมายกระหอมเจียชราญหายอย่างจิตดัดนะปันแต่ตั้งปีเปโลกบานเต้าเกจินเลียเจงปีพนมปิงลูกดาวสับไงลูกคำพี่ยิมสราวจิริวโรคอ้อลูกทั้งนุแต่ลูกเมียนบานดำนังเอาไว้ปีเนี่ยนามเนี่ยตลอดซอดูชนะเจจุมเนี่ยไงที่ดับปรมปีเมษามาเป็นประมูลโรยจัดสปรามนี้ดูเชียมเป็นเมนระบบปะขมายกระห้องคิวสมพรตีแต่เจจุมเนี่ยมุ้ยแต่เราเกี่ยคลายเหมือนล้ำหายแต่เมียนสเพียบอย่างแสนเงงึดอันตกาเมื่อเจ้าเวียบายจิตปราชโมองกาอนามึกดักเพื่อจะเมย์เป็นชีกาทวิ่งจิตดมบงองกาเป็นชีอ้อยสำหรับปัญญวันหนึ่งประซังชีบันตอนน้องเรียกเปลแต่ดับใบทั้งไงทำไมนกนองสกสลับสเตอร์ตายแตงอพวกขมังบานบังกับปุจาระบรักจาระเนรีนกตามกรุบสระตัวบรรดาจนขมายแตงมุ้ยนกโกคือโดยสาแต่ปุจาระบรักจาระเนรีแตงนี้ให้ดังขมังอายโยกาบานถาเนี่ยได้เหมือนรถเจ้าสกเพียจราอันเจเนสนายหาจีดโดยฉะนั้นการมาวิธีเจียบันต้วนคือเต้ากำติกปุนิจาวเลยอ้อดำไปกับอ้อยปุ่นนี้มีนมัดชิวบายนะหนึ่งเรครวนต้วนการสำหรับปุ่นนี้อ้อรวยหายเราดะปุ่นเมจ้าปุ่นพนงจงสรกอ้อยทรุตราเจียประยับขนมมุ้ยระยะสันปุ่นเจ้าเพลอตะเกียดดำล้างอ้อยเธอเมดังนู้บานได้ก็ใส่โฮตามองกาธาจะโยมหาอ้อยจ้าจะโยมหาหลุดพลอหายกิตตะปีสำหรับสาเองเอ็ดรวยเรียมาดันเอาซอลปีสลับเท่าองกาดิ่งเอาเจงปีลุมเนาเซิงบาดใดตัวเตจาวทรัพย์สมบัติดาวคอมก่อสร้างก่อเวก่อชนังอ้อมวยชีวิตมหาอิหายน้ำขี้เมาเด็กนังได้กันดาวเพลียงกันดาวพโกขนองเปรย์เตียงโรงเงี้ยเงี้ยหนัวองกาบัญชีไอเทอร์เตอร์รุนกรรมบันทายดาวบังคำไอเทอร์กาจังยุบจังไงกราวกำดาวกราวตึกเพลียงรวยอ่อยโฮบแต่ตึกบ่อบ่อเลี้ยชมวยนังอัมเบลแต่ปีใบกรอบขนองมวยเปลบาดิชแน่ตาหัดอย่างโดยมาได้บ้านเจียวเวียเป็นเจียเอเยิงใส่บรรโตธาเจยโยมหาลดพลอเจยโยมหาอ่อจ่ายนอตวิ้งกรุบกรุบเนี่ยใส่ตามเวียแต่งมุกจูห่วยโดยซีกรชมาชงอลแซนชงอลลูกกึมงวนตราบบันไทม์ธาโจปอนปอนกรมสองสายเทวเวยโปรเปียดองกาเอายังสายบรรโตนุเมนเมนแอดปริยาวเต้คือยังสายบรรโตไอปูนเนชเนี่ยแต่เละคลุนปูนอาตมากราวมรณงสมงัดได้เมียนชมวะถ้าองกาจินเนะเนาบังปีมุกบำบัดด่านขมังเวลัยโลกเทวกาเอาสอบสอบตามปะขมายกระห้องระบาหลุดคิวสมพรเวียสมงอมร้องจามอกาเอาเต้าจังวะดำใบหนึ่งสำหรับขมาอ่อยบานเงี้ยหายเนาแต่เลี้ยมุกบานจิตดอดได้เมื่อเจ้าเรายุบไงแต่เตมีนกรมเคียตะกออาจกำบังมอกบนลำคลุนปลาหยีหาวขมากระห้องดำใบโจลมอกจับจองเรียกขมาเจี๊ยบิเซกุปัญญวันเพื่อดิฉันดำใบอ่อยขมาหนึ่งอันตรายเจี๊ยบโจลจะล้ำทากขมากระห้องสำหรับขมากระเปรเนียนี้เมนๆบานสกไดธาจิกาลุบบำบัดกมฮอกขมายกระห้องนู้ตี้พรมีนเปลคลายืงบานเคยตลอดพเนกนปวกขมายกระห้องดาการเมาผีเจ้าก็บานจับโอเตียงขมายต่อสำหรับเจ้าทองได้ปนใต้ยืงกรันแต่จองบัญเจอจบาธาเนี่ยตัวตัวคอเต้าครองกาบังเกิดกลุ่มโรคกาดอกเมาก็ควะดำใบเวียบำใบขมายหนึ่งขมายนู้คือเหมือนขมายตีเพราะนักสกมาเยิงกรุบกรุบพฤติกาประวัติศาสตร์กิตายแต่เคยป่วยยุนฮานอยโจมาจเรจเรกทำปีปัญหาปฏิกนองระบกมาเจนิกสมรมลึกลางวิ่งมุยฉน้ำมาปันประบุนโรยสายสะพรัมดอลมาปันประบุนโรยหาสะบุนพฤติกาขมาอิสระเตรียมเตี้ยไอกรีกปีอนานิคุมนิยมรังกิเคยป่วยโบดอยตั้งมูลฐานดอกเปียปิงประเทศขมาดอยยกเลธาโจมาสลับจุยขมายดังบารัง
ชาปิดเวจูลมังยูยองบัมไบต์บัมบะขมายดัมไบต์บังกาขมายเยะมิงบานสมรัชด้วยบุญน้องรบวีปีชนะมาปันประบุนร้อยเจ็ดสับดอลมาปันประบุนร้อยเจ็ดสับพรำพฤติการไงดับประบายมีน้ามาปันประบุนร้อยเจ็ดสับรัสเพียตมเละประมุกรัฐสมรัยเสียนุดาวบานอนุญาตเอเยกง โจรมาอุตตามบรรดาอิปรุมประตัวหนึ่งตีกันไล่เสียงเทียดขนมได้ขมายบรรทัดปีกามปิวนิวตามวิชุปีกรองเปกังในประเทศเจนระบอสันไดเซียนุและบนเมาส์ยุนบดอยเจงปีเปรย์ดาวเปียปิงได้ขมายฮอโลดประฮาเวกัมติกทับขมายซาเทียนารอดตามสมไรระบอสไดเซียนุยุนบดอยบันเล่ก็กัมติกทับขมายสไนฮาเจียดอยโยกเลธาโจรมาช่วยสมได้เอา การปิดคือเจียกาละเตสะดอลออร์บาเวียดัมเบย์กัมติกขมายพ้องคือสังเครียมกระดาวหนึ่งบานโอกาปุ่งรึ้งปุ่งรีกรมกบาลยวนครวนขมายเยะมิงคือสังเครียมตรเจะดัมเบย์ไล่ลุยบันลำปราจีฮาวขมายกระห้อมระหดดังนั้นใจจุ่มเนี่ยไงดับปรมปีเมษามาเป็นประมุ่นร้อยเจ็ดสิบสามนี้ ฉบับจีเมียนกาเกย์บันหล่อมเลียดบัมพลายหมอกเลยขมายปีสำนักยวนฮานอยจีไรคาดโลกกึมงวนตราจบันบันไทม์ถาโจโปนโอนเมื่อเจ้าตั้งปีชนะมาเป็นประมุ่นร้อยเจ็ดสิบประมุ่ยเมาเยอะขึ้นเคยสมาชิกขมายกระห้องระบอกคิวสมพรไล่แต่ใบเช่นเคยกรมปุ่กบาลยวนครวนขมายเหยี่ยมิงเจนมุกโปร่งเปรียดอย่างฉบับกระไลดอยองกาบันจัดแต่งตั้งรู้จีสไร เอาเทวีประเทศสหกอเจียกนักดัมบันเจียดัมนางเรียโดยยังเคยตอบในฉบับหายตับไปตับเก้ามิดเก้ามิดโลกและเจียจนเจียยุนมิดลี้จนเจียยุนมิดไล้จนเจียยุนเจียดามจำนายเนี่ยเนื้อกราวบังกรบรบวิ้งคือเจียปู่เจ้าไพร่ดังองค์การชนายประดิษฐ์เอาตัวเจียขมายกระห้องดังกายสหาวเจียงสหาว เจสรบสกเดย์เมาพฤติการไงดับปรมปีเมษามาเป็นประมุ่นร้อยเจ็ดสับปรำนี้เจพฤติการอาจกำบังนะเนี่ยตัวเจจุ่มเนี่ยบานบันลำปราชมัวองกาอนามึกเวลเลิกบรรทบขมาเยะมิงเมาบ่มบังรวยเวียปลาขมาโรงกลัวอิสไรจิโยมหาอจามหาลดพลาชมโนเวียละนังละโลกกำเงินตราบัญเจธายวนเยะมิงกระได ยวนเยะกงกระไดเป็ดเวียโจมาเรตบาดประเทศกัมพูชีเวียไต่แต่โพบ่งไว้ด้านท่าเมาจุยขมายแต่กาเป็ดคือเวียโจมาญูยองบ่มใบบ่มบะรุ่งขมายเอาจับบังหนึ่งขมายประโหตราแต่พดปุ้ยดำใบสรวเวียโจมาเล็บยกตึกใดขมายเอาอ้อแต่มาดองเพราะใบจับบังโยกตามกำลังใบเวียเคยทาเวียเหมือนอายยังโยกใจจุ่มเนี่ยเอาบ้านปีเลิกขมายเต้เมียนเจียวเตียฮอรุ่ยปีเลิกมาหาย ดาวิ้ตัวตัวปราชัยยังอ่ำมากจะตีบมพดเลือดที่มุ้ยนกกรรมปีเจียกราวชนะมาปันประมุ่นร้อยสายสับพรำสายสับประมุ่ยเลือดที่ปีนชนะมาปันประมุ่นร้อยห้าสับบุญเวจังปุ๊บประเทศกัมพูชีเจียปีโลกบรรทัดตัวเตี้ยถ้าโอนโอนเมื่อเจ้าประเทศขมายเยิ้งบานไอเกเรตตั้งแต่ปีไงตีประมุ่นแค่วิจิกาชนะมาปันประมุ่นร้อยห้าสับใบมาเมล่ะร้องไห้เมษามาปันประมุ่นร้อยห้าสับบุญ เชลเปลดาวโบโดยตังมูลฐานเอาเปียเป็นศกหมายยุนเยเมงบาเจเป็นจูนเอาโบโดยปัดเวกัมติกมูลฐานกองโยธพลเคมระภูมิเนเอาไปเล่นสายเจเวนไซจะดามตะวิงการเอายุนเยเมงเมียนกำลังอย่างครั้งได้สมอ้างตะเลยเครื่องอาวุธยุทโธปกรณ์ดาเวกัมพงตะเวบารังโยเจจุ่มเนี่ยเอาเดียนเบียนฟูแต่เอาจุ่มปวงมุกกองโยธพลเคมระภูมิเนปัวเว ก็เต้าบังคับจัดไอ้ดอกทอยตัววิ่งได้เจ้าขมาวจิจราวน่ะเลือดตึกได้ขมายลูกเมียนกาปิดสาวปีดองอย่างนี้หายพวกเวียก็โยธาบ่ายจังเวียตียกตึกได้ขมายเหม็นเต้าเทือสังเครียมกระดาวเต้แต่เต้าบันทายสังเครียมเจ็ดตาซ่าหนึ่งกอลเบกโดยฉะนั้นเวียเต้าตาอนุวัตโคลงเคลียคือบ่มใบบ่มบะนำใบกรุบกรงคือเวลไล่โลกยุ่งยองขมาย เราตามจำนวนสาวเนียเนี่ยยังอ่อยขมายใบจิจารกรมไงนี่วิจุยขมายกรมนี่ไงกระไรวิจุยขมายกรมแอนนอตวิ่งจำนายไอขมายวิ่งจับนี่จับนู่มินชั่วตรองหน้า
มาปีเนี่ยดักน้ำขวาสมัติเพียบบันดาลไอ้ขมาโยโรจรล้อมวะวีนึงมันดังทานโนนาจะเม็ดโนนาเชียสตรอเตจังมพดขมาโลดสำรับแต่แกไอ้เตียงมันดังคลุนเรื่ององกาดังประชีชนไอ้ทอยเจงปีตีลุมเนื้อเราเจ้าทรัพย์สมบัติอย่างกานแอดแกนเนียนั่งแอดซัมไฮคอลนี้คือสตรอสัวปุยรวกมาเมียนกุมโรงผ่านกาเปรียงตกเมาจิสไรมุยยังไอเรียกมาสลับบรรโตกันตุยเนียเมนปีบาเวียสำรับโดยจีเนี่ยจุ่มงื้อหรือเนี่ยระบัวทุ่นทุ่นบรรดาลเมาปีสังเครียมมนุษย์จ่าจริยะโกนเขมรเบาตึกดอกโกเป็นนุกเมนตึกดอกโกเติร์ตซ้อจีพิเซเนี่ยตีกร้องมันทรับดาเดกเปียเวียเปียเปรย์ตัวใดฮาร์ชอลฮาร์ดาวกันดาลเพลียงหนึ่งพักตึกอันโดงบรรดาลอ้อยเตาเฉียมีนโรคเรียมูลเขมีนสนามเตาตะซอกเมียนมวยเพียบรรดาลเมาปีกาออสังคึมก็สำหรับคล้วนจาวเตาปีเวโจลเมาประมูลพลันทรัพย์สมบัติขนมประเทศหมายดักจินจูนต่อการประเทศเวียดาวิสไรหนึ่งอย่างเงี้ยบมพอดเวียประหยัดนะเวียมันบันดอยเอายืนเคยเวียงเงยเงยเต้จวนจะเมียนขมายนามันเนี่ยบานจูบกรมเวียดอยใจดันขมายอภพนุเราเวียเจ้าท้าดาคอกสายเตรียมองกาทั่วตรุณกรรมระโหดดอสลับโลกกิมงวนตรายบัญเจเตธาสตรอสู้ปุยระบายืนกำปงตายสำลับบ่มพดปุยขมายกำปงแต่พลันรับสมบัติขมายโดยซาแต่ชั่วองกาอนามึกเวียอาและมุกบานอย่างจิตดอดได้โลกกึ่งเงินตราจะขมายกัมพูชีกราวจะเนี่ยนโยบายดอนึงโนมันเนี่ยได้ทรัพย์ทุกการในกราวบังกับโลกซึ่งงกทังโลกสกลกรุปสนิทหนึ่งกลับไปอรบอยะมิงได้ทรัพย์บานเล็บโยตึกได้กัมพูชีกราวเป็นนี่โลกปัญญลในอังกุยสตาร์ตองอธาในปัจจุบันนี้เยกงกำปองประมูลกลับไปดาลุเมาอ้อยองกาแตงอ้อได้กายตุ่มร้องตายบรรทัดบรรทุ่ยปนนอกไอ้เล้าองกากระพงตาอนุวัตก็ระบายนี่ดำใบเวียตีเล็บตึกได้กัมพูชีกันดาลเตียนเป็นโอดาอสังคมโลกกึมงวนตรายกระวีกบาลหายทงโอถาบาโลกทอมทอมขมาบานกิจรุ่ยตะกันบอร์เต้เมนคำเรียนโซดออยสเกลก็ระบายสเตรว์เมนคำบรรยลขณีออยยลธาประเทศขมาเตรว์โรเลียนี่คือเจตนาใดระบายวนฮานอยบายเยิ้งแจแต่บรรดาอ่อยเรียกมาบรรทออการยลจระล่ำยกสตรอทัวจิมิดมายางตีดเยิ้งมันแจอปรุงขมาเอาเจตสามกีขเนี่ยตากาลนาเต้าเติบเยิ้งอายรุมดอตึกใดกัมพูชีบานโลกกึมเงินตรายตัวสารเพียธาโลกก็ยลจระล่ำอย่างถงได้โลกมันโปร่งรถเจ้าตึกใดไอเล้าพลัดสนิทเคลื่อนครุ่นครองกรสนะอย่างถงเจียงถงบางยังมันบางเคยพัฒนาภายในเตะเอาอบัตแต่หายดอกจำไรจำไรโดยเชี่ยสำลับรองเกี่ยวดอกอ้อจ่ามันตุ่มนองอย่างนี้บางยังมันบางเคยอดิษฐ์เมฆมาเยี่ยมิงโดยเชี่ยตัดไปตัดเก่าเชี่ยดำเจงมุกหมอกกันอำนาจอย่างนี้เตะยังมันอายุลดังตัวสกอลธาเมฆดังน้ำขมาจังเบายวนฮานอยหนูเลยไอ้เล่านี้ตัวยังยลบ้าอย่างนี้ก็ได้ก็เวียโดยเชี่ยยืดเปลนะต่อหายคล้วนระบาดโลกก็สันนิษฐานตกโดยจะสลับแต่เฮยองกาเมนอนุกรวตกไอ้โลกนรกต่อตัวเตี้ยเต้โลกก็บันทายเตี้ยถ่ามนหนึ่งสลับเข็มสมตูนเมียนหนึ่งพระดำตบโอนพระโอนไอ้แจ๊ดเฟอร์ควะเฟอร์โกเฟอร์ทลองหนึ่งแจ๊ดอัดหมดเติบเมียนสังคมไอ้กิ๊กพดปีกรธนะดออัดบาดนี่บานมายางเตี้ยแบบโอนพระโอนนาเซซอลนรกเราจะเพื่อปริกรรมตามดานสาวจิ๋วโรคไฮต์ปิดหนึ่งตามโรคมุกอ่อยคืนบาธาตาองกาเจียนโนนาว่าตามโรคคืนโดยโยบอลเชมเอนจูกรมประเงยกันตายอ่อยซ่าคือเท้าสดเซตุกเจียไอกระซาเชียบันดำดอกกุนขมายจำนวนคราวอ่อยดังอ่อยโยเรื่องปิดธาตาเคียตะกอเจียซานาสมกุมอ้อยกุลขมายกราวกราวจันเบายุนฮานอยโดเจขมายอภวบดักการเมาจ้ำจำนวนสายเซียนุหนึ่งคิวสมพรในซ้อลูกเนี่ยดามีนเวสนากุยสดาเปียปิดดามีนคลำซาบอโลกึมงวนตรายเป็นนุกคือโลกยี่วิงตรีเจนิยะตีปิสาวโลกไทยสการเจซาสตราจาโลกไทยควางเจอนุสเนโตโลกกึมพงเจอนุสเนไอ
លោកស៊ុនតុនជាភ្នាក់ងារក្រសួងរដ្ឋភ្លើងលោកកឹមច័ន្ទជាសាស្ត្រាចារ្យយាយទៀងជានាយការិយាល័យរបៀបនិងជានាយការិយាល័យឯកសារអ្នកទាំងអស់នេះលើកដៃផ្ដាច់ញាទទួលបណ្ដំរបស់លោកកឹមងួនប្រាជ្ញប៉ុន្តែលោកទាំងប៉ុន្មាននោះ ត្រូវក្រុមឃាតករអាចកំបាំងចូលមកចាប់ចងយកទៅសម្រាប់ចោលម្ដងមួយម្ដងមួយជាបន្តបន្តគ្នាលោកគឹមងុនត្រាយត្រូវគេចាប់ខ្លួននៅដើមខែតុលាឆ្នាំ1996លោកគឹមច័ន្ទត្រូវគេចាប់ខ្លួននៅល្ងាចថ្ងៃទី23ខែតុលាឆ្នាំ1996លោកយីវិញទ្រីថាច់សកានសឿងតុននិងគឹមភួង ត្រូវគេចាប់ខ្លួននៅថ្ងៃទី11ខែវិច្ឆិកាឆ្នាំ1976វេលាម៉ោង8យប់លោកថាច់ខ្វើងត្រូវគេចាប់ខ្លួននៅថ្ងៃទី20ខែមេសាឆ្នាំ1996ជាមួយប្រជាជនចំនួន300នាក់រួចបណ្ដាលនាំយកទៅសម្រាប់ចោលនៅខាងលិចភូមិកងហតយីទៀងត្រូវគេចាប់ខ្លួននៅថ្ងៃទី2ខែមករាឆ្នាំ73នាំយកទៅដាក់គុកក្នុងព្រៃតាបែន ស្ថិតនៅខាងកើតភូមិកងហតខាងលិចភ្នំជើងទេងដែលសល់នៅរស់ដល់សប្ដងថ្ងៃអាចសរសេរឯកសារនេះជូនខ្មែរទាំងឡាយដើម្បីជាគតិតទៅអនាគតលោកគឹមងួនត្រាចកើតនៅឆ្នាំ1916ដល់ភូមិរិស័យមួយគុំក្នុងលងហៀបស្រុកត្រកូវខេត្តត្រវិញកម្ពុជាក្រោមលោកជាកូនប្រុសទី1របស់តាកែនិងយាយធា លោករៀននៅមហាវិទ្យាល័យនៅទីក្រុងហាណយផ្នែកហិរញ្ញវត្ថុលោករៀនចេះចប់លោកវិលត្រឡប់ទៅកាន់ខេត្តត្រវិញវិញលោកមិនអាចទ្រាំនៅក្នុងនគរកំណើតបានដោយសារការធ្វើបាបគៀបសង្កត់ពីសំណាក់យួនយេមិញមកលើខ្មែរអ្នកចេះដឹងទូទៅមានរូបលោកជាដើមលោកក៏ចាកចេញទឹកដីកំណើតជាមួយគ្រួសារមកតាំងទីលំនៅនៅរាជធានីភ្នំពេញក្នុងឆ្នាំ1906ក្នុងរាជប្របាទសៀនុ លោកគឹមងួនត្រាចជាអគ្គលេខាធិការនៅរតនាគារជាតិនៅសម័យសាធារណរដ្ឋលោកជាទេសាភិបាលនៃធនាគារជាតិកម្ពុជានៅសម័យអង្គការឆ្នាំ1906ចិត្តសប្រាំគេដាក់ទឹះលោកឲ្យដើររើសអាចគោយកមកធ្វើជីលុះឆ្នាំ1906លោកគឹមងួនត្រាចបានភៀសខ្លួនមកខេត្តបាត់ដំបង ស្នាក់នៅកងលេខ4ភូមិព្រៃស្វាយនៅខាងកើតសហករណ៍លក់ជ្រាវអង្គការបំបីលោកចេញពីប្រពន្ធកូនតាឯងឯកានៅលើខ្លួនមានតែខោខ្លីដាច់ដាច់មួយបន្លាស់គ្មានអាវពាក់ឡើយអង្គការដាក់ទឹះឲ្យលោករែកទឹកស្រោចបន្លែ អរលោកនាងមានលិខិតទីក្រុមប្រមាណចប់ភាគទី4នៃសភើរឿងអង្ការជាណនាតែប៉ុណ្ណេះបាទចាំថ្ងៃក្រោយនឹងបន្តនៅភាគទី5ទី6ទី7ទី8ទី9ទី10តទៅទៀតបាទរាប់ថ្ងៃនេះខ្ញុំបាទសានសុវិតសូមអរគុណលោកនាងដែលតាមស្ដាប់និងជម្រាបលាបងប្អូនរួមជាតិជាទីគោរពប្រមាណនាទីខ្មែរក្រោកឡើង បានទន្ទឹងរងចាំដល់ថ្ងៃនេះដើម្បីលើកយកបញ្ហាជាតិដ៏សំខាន់សំខាន់មកជម្រាបបងប្អូនរួមជាតិរបានយល់ច្បាស់ថាហេតុអ្វីបានជាទីឆានហ៊ុនសែនមានទឹកធ្លាក់មានអ្នកហើយចេះតែរោគល្បិចសពបែបយ៉ាងនិងរោគលេះពីមួយទៅមួយទៀតដើម្បីកំទេចគណៈបកសង្គ្រោះជាតិឲ្យរលាយបាត់រូបចេញពីប្រទេសកម្ពុជារឿងនេះ ខ្ញុំបានជម្រាបបងប្អូនច្រើនដងរួចមកហើយគឺអត់មានរឿងអ្វីមួយដែលខាងគណៈបកសង្គ្រោះជាតិបានប្រព្រឹត្តកំហុសនៅចំពោះមុខច្បាប់ប្រវត្តិកម្ពុជានៅត្រង់មេត្រាណាមួយនោះទាល់តែសោះបើបងប្អូនធ្លាប់ដឹងឮឬមួយបងប្អូនធ្លាប់ឆ្លងកាត់សម័យខ្មែរក្រហមប៉ុលពតរួមនឹងសម័យកម្ពុជានៅក្រោមអំណាចអាណានិគមនិយមយួនគ្រប់គ្រង តើបងប្អូនមានការធានាពីច្បាប់របស់រដ្ឋអំណាចទាំងនោះដែរឬទេការពិតគ្មានទាល់តែសោះអ្វីៗសុទ្ធតែរដ្ឋអំណាចនៃរបបព្រីផ្សាយទាំងនោះសម្រេចមកលើជីវិតយើងទាំងអស់ដោយសម័យខ្មែរក្រហមប៉ុលពតវាថាអ្នកឯងជាស៊ីអារឬជាកាស៊ីបេត្រូវបញ្ជូនទៅរៀនសូត្រគឺមានន័យថាយកទៅសម្លាប់ដោយគ្មានតុលាការជំរះទោសឡើយ
hỡi ấy lâu ni không rồi bỏ đi chan hồn sáng có yok bắp bà thò đó đài ni mọc prà lưu gần áp bác sông cổ chết đói vì cháu từ lưu lục công sạc khá chỉ mê gần áp bác sông cổ chết thay chỉ chân có mặt chết rồi kê chắp lúc yok từ đạp con từ nề kia chàng bỏng biến chế bắp sắp bẹp giáng đòi khuyên ca yên khám áp tòa tại sao bắn tốp mô phụ đi rì chan tàng ni thuê bắp bỏng biến đầm bây rùm lì gần áp bác sông cổ chết nâng bằng khang มันเอาไว้มันเตรียมทมทมจำนวนมาร้อยดับผมไปเนี่ยในคณะป้าสงกรเชียดมันอาจจะรวมขนมกาทัวร์ในยุคใบขนมระยะพรำฉน้ำกาบังแข็งเลือมันตรีมาร้อยดับผมไปรูปนังการมเรียกคณะป้าสงกรเชียดแบบนี้คือจิการมลูกระบอกเดริชานฮอนไซน์นังสหการไรในคณะป้าประชีชนหรือคณะป้ายุนนี่แต่ทัวร์ล้าง ตั้งบ่มเพี้ยนเลยฉบับประธานธรรมนูญในปีจีนาจะกัมพูชีฉน้ำมาป้อนปมบุรุษกาสบัยจะฉบับนะคือเวสมาหนึ่งสมัยขมายกระห้องใบฉน้ำปมใบแค่มาเพย์มือทั้งไงหนุ่ดได้ปลุกตรงวื้อได้เดริชานนท์แสนทัวร์หลังนี้เวียกรอนแต่จิตกาจึงอ๋อบางไฮน์ท่าคือบัญชีปีกาเพย์คลายจะระบอบเดริชานนท์แสน แต่ทัวร์ล้างดำใบระซากาพีเนอร์อำนาจระบอบบุคคลหุ่นสันนี่แต่ปัญหาเองไม่ก็รูปล้นอำนาจคลั่งมาเลยพ่อต่างกู้สมได้ไอ้ในยีธาจ้องทัวร์นิยรันเรโรโฮดอลายุเก่าสับชนำเจดามสมได้ระบอบเดริชานไอ้ปัญหาเป็นเจ้าขึ้นธาทำเมื่อไรเจียมมนุษย์รูปอำนาจคลั่งนะบ้านสิกได้ธาไอ้จีจึงกา รกรุปปัจจุบันทวีไม่อ้อยตะบานชนะชนะเอากรุปอนัตตะปนังเฮ้ยก็อาจเป็นเจ้าท่าบรรทัดปีอนัตดีมวยหมกไอ้ปรากรุปวิธีลุยบรรลัมโครงการบอชนะเอากรุปอนัตต์ต่างอ้อเฮ้ยใบเจี๋ยหมกอวดปราบกี่ไอ้ท่าปะเจี๋ยบรอดทำไมเราแต่สลายไอ้ตืบไอ้ชนะชนะเอารอดเหลืองนู่เท่า ดิบนัทมาลายลมอมดังคลุนพองกุมจำเรียล้างหมอกก็ตำแหละจอกนูด้วยชนะกะบอกพระระบอไอ้ลมอมเราตีไปจับเฮยเอาไอ้เมียนจัดจีโกนไม้คลาพองกุมเอาไปเจี๊ยเรียเฮาไอ้ทาจีโกนใช้ไปนู้สมตุแต่ยมปราบีอัสรอนี่ตายก็ยมดังโรปีเอาไว้ ออยซ้อมนึงตรงเวอร์บ้าบุกโกลดอจังไรโอปตรุปนี่แต่ทัวออยทุ่งได้ในเมียนากัมพูชียืนอย่างนี้เฮาสมประดามอเดริชานฮอนไซน์ไอพ่อได้ถ้าตึกใดกัมพูชีมันแม้นจะตึกใดปัดมุกระบอตระกูลฮุนนุเตกัมพูชีเจียตึกใดระบอขมายครุบรูปแนะนำเมียนตะโกลเอาไว้ก็ได้เอาแต่ผู้กี้เมียนคุณสมบัติละอ๋อ เจ๊กึดประโยชน์จิตจิตถมเมียนจำในดังขั้วเมียนสมัติเพียบครุบกรันโครงการดักนอมประเทศพิเศษเหมือนแมนจิตจนกบัดจิตโดยเดริชานหุ่นสายนคือยืงอายตัวตัวยกบานโดยปิงจัดเมียนปัญหามวยเทียดได้ยืงชีพเชียบประรอดอเมริกันดามกำนัดขมายยืงกู้ดักตู้ดอลกนาปะปิจิจนหรือกนาปะยุนได้เมียนกำนัด ตามเชียบาดดอลกนาปะสงกรเจียดอ้อยรลุ่มรลีใบขยายปนังเฮยแต่กินเนื้อมันสกปรกเจียดคือเกอไอผู้อเมียเท่าคือทมลสกิซานหนึ่งทมลไพศิพานบานตามวิประหายางเท่าเทียบดาวเชียบรอดไม้เนื้อสหรัฐอเมริกาเดนอมคเนียเชียงเมื่อปวนเนตตัวเทือมหาปาตกรรมปีทั้งไงดับธนู นมุกเซตเวเมียนในประเทศเนเธอร์แลนด์สหรัฐอเมริกาปุกี้บันเจ้าดอกกรมปาตกรในกราบเตได้ประชังรัฐบาลกัมพูชาทาจิการมลูบลัทธิประเทศตะปไตยหนึ่งใกล้ปรมเปรียงสันติเพียบที่กรงปารีโดยฉะนั้นสมบองปูนปิจารณาตุลือสมได้ปุถมลในมือจ้าตาเชื่อกับฮอแมนหรืออย่างนานี่ยืงอายเฮา ผู้เดริชานตัวนี้เจียบผู้บ่มปิ้นเลยฉบับอันตรายเจียดแถมเจียด
tôi bây dương thưa ba tờ cam được không bà tiệc máy có đói có mình hao thà khó cho bạp đai bố nô khó nông cho bạp rõ thật thầm nguồn nhiệt ra xam sắp phẩm vật bản trái anh thà sắp thi thưa cô tờ cam nâng thưa ba tờ cam đòi xoan tê vị thi trâu dốc mà anu vật nô khó nông cọp khăn này cho bạp hỏi nô bà tiệc cam phải chìa nô vĩnh để đi chan hôn xa anh bàn út kênh cả anh thà บอมปูนสตับมือจ่อตาหนี้ซ้อมเชียร์สมได้ในดักนอมประเทศได้หรือเต้เชียร์สมได้ปรีบใส่แต่เขาเจงปีศึกได้ยันไหนหนึ่งศึกได้เพ่คลายขนงกาบัดมองอำนาจแต่ปนอเดริชาบานเปล่าวิธีดอกแสนอ่อนหนึ่งเท้าเตี้ยบมพดขนงกามูลบังไกกระนาตาสงครูเชียร์หนึ่งปีเชียร์ปลอดขมายเชียงแปะกระดาลประเทศเอาทะเลตะขนงมุกปรุ่งเชียร์แนกบัดเชียร์ ดอยกะไลสไลมูลบังไกท่าปู่ทเวปฏิบัติปอเชียกาจะสดายประเชียปรัดขมายตูเตียงประเทศโลกบานยลดังปีกาเลียบปอระบอเดริชานฮอนซานดอกกบรอนิฮาวิฮาวิประเชียปรัดสตือกรุบรุบโลกรงจำแต่ทั้งไงได้กำลังมหาชนเงือบลาววีบอกำติกปู่เดริชานนี่แต่ปนอไอในจอมจอบในเกมโสมจมเรียบบองโอนท่าปีนี้ ประเทศโปรตุเกสมัยมันนู้กับเปรียดโดยสมัยขมายกับหอมปอลปอลไปชนะผมไปใครนั่นมาไปมวยทั้งไงหนังสมัยผมเปิลมากระหามาปอนผมบุญโรยเจ็ดสับประมุนเอาขนมอำนาจยานานิกุมนิยมยวนเดรเทนุเตปรัวไอเลวนี่สถานการณ์ประเทศยืงเมียนอำนาจพอลอเชียงจำนอนแต่งปีขังดาวหนุนนะคือเรื่องปิดระบบเมียดดากรรมปีเชียงบ้านหมดดอลดีมวย องค์การสหประชาชาติเนสเรย์โรนัสมิธนาฬิกาพิเศษภายในสถิตมนุษย์บานเตรียมที่ออยรัฐบาลกัมพูชีดักน้อมประเทศเวลต์โรกลัทธิประชาธิปไตยสไรปูปะหนึ่งเทนีออยเมียนสไรเพียปิ้งลิงหนึ่งเนสซาบอร์เมียนเมียนดำเนินการหลังวิ่งกิจการนี้เนสเรย์บานประกาศ ในขนมอกะปรุปทีวีสถิตมนุอันตรายเจ็ดไงดับนูปีปอนดับปรมปีปีประเทศเสรีสตือปิ้งมุยสกอลโลกบานดักกลุ่มเนียบโมลูรัฐบาลเดริชานอนแซนอย่างจัดได้เมียนประเทศทมทมโดยสหรัฐอเมริกสหภาพยุโรปแคนาดานิวซีแลนด์ญี่ปุ่นออสเตรเลียสวีเดนละโดยชนะโซมบอมโอนรวมจีดจุยคอนโทรลคณะประสงค์กรุจีด ยังวิบ่เตอรัฐบาลเดริชานกบัดเชียร์ฮอนไซน์ได้บรรทออทเวอร์เนอร์มหาปาตกรรมต่อตัวเตี้ยนเอาขนมขนาดนั้นได้ยื่นเต้าทเวอร์จีกาจำบัดดาราบหน้ายื่นรมดอเมตพุ่มยื่นบานจิตสับเปอร์เฮยเติบยื่นชบปีกบัดเชียร์ทองสาววิจุขมายปีพบโลกเรียกกันโตแต่เจ๊แต่โฮโจมากัมพูชีก็หนึ่งเจ๊แต่การหลังแอดชอบโช รหดดอลจำนวนมุ้ยได้ย้อนหนึ่งจานเจียงขมายมาจากสก๊อตเมียนซิดสมาหรืออาจหนึ่งจานเจียงขมายมาจากสก๊อตตัวเดียวนุ๊กสักไงยังเคยหายท่าหุ่นแสนกำปองแต่เชียร์ยิ้มปุ่งรึ่งจุ่มโฮบอกล้วนทำไมมันต่อการกันกับอำนาจรับชนำมาเพย์ชนำต่อตมุกตีดยังเคยหายท่ากราวปีคลายบัดบองอำนาจดาวหนึ่งเพื่อเวียบัดบองทรัพย์สมบัติมหาศาล ดาเวียนังกรมครัวซาดบาเวียบานประมูลตามระยะอำเภอปุกวรลุยอำเภอบ่มเปียนฉบับหนึ่งกาเก้ากายกรุบรูปแบบหนึ่งอำเภอเก้ากายกรุบรูปแบบเวียนเอาคลายจะไหวกันโตบาเวียนุเทียดแต่บานไม่เชื่อเอาเวียเทวยังนาเราแต่บรรทออำนาจปัจจุบันลูดอลเนตีจงกร้อย
ยุนได้ประเชื่อประกอบการล้างร่างไงไอ้เรานั่งก็จิตมารอยเลียนเนี่ยเป็นตีหายพวกเวียขมิ้นกับลายนาเต่าเกล้าปีรุลมาขังไหลนุไลพวกเวียจำบัดเราตัดสารทาบิบาลายองดานเป็นรบวลเรื่องปู่ยุนโจจนมาขนองกรุบตำบลในประเทศกัมพูชา ตอนนี้เมียนดาลือขวางเวียนเย่ปีกรสนะยวนโจลหมดเนื้อเปียเป็นศกมาเยื่อได้หรือเต้เมียนแต่ถ่าคณะปะประชังในเย่บ่มเพลเมียนยูในหน้าโลกไอสวายนิรันดร์นะจะไม่เศร้าอย่างว่าคณะปะกันนั้นเรื่องมันเปิดโลกไอปนัดเตยเฉลิมเปิดโดยที่อะไรเนี่ยอ่านในกระชวนเวียนนามได้เนื้อศกแควเมียนตรำมันตอดดอกเบิร์นเนี่ยพนม ผมเปิดไปเปิดเนี่ยตอนนั้นโลกไอ้ทำเมียนบูนเลี่ยนกันละนั่นสักไงอะไรบอกบูนเลี่ยนกันละฝ่าหายเชี่ยนนั่นอังสรูเรื่องเมียนมันใจเจ้มาโดยเช่นนั้นโลกเย้คือจียวนเชี่ยเวียดนามพวกเราคิดถ้ากรุ๊ปพูมดอกอ้อเมียนคุ้มดอกอ้อเมียนเมื่อสู่ลูกครูเด็กครูพูมดอกเมียนเลยอ้อเวียดนามเมียนเลยอ้อควรขโมยโกนซะเมียนเลยอ้อนะพูมลงยังโกนควรขโมยลูกครูเด็กครูสัตย์แต่ยุ่นอ้อโคตรไหม บุญเลี้ยงกันละจ้าวนั่นนะสมานังปจีชวนเยิ้งเก่าอย่างว่าชนามเจ็ดบุญอาชกายบ่มราหรือบ่ยุนไว้นี่เวลาการเมาคือดับใบบ่มพลายประเทศกัมพูชีแต่ปนงมาการบ่าดังปีกรสนาอรุเลียเจียดขมายดิชนาหายแต่ยิ้งเต้าทัวอย่างนานักน้องสถานการณ์ปัจจุบันดาลคณะปะสังครุชีตเราลุ่มเลียเจ้าต่อหายนักน้องประเทศ แม้ดังนั้นคณะปะสังครุชีตเราจับกุกหรือก็รถจอดสลบตาหนึ่งเมียนกะบอชนาวตกาดารุเตหาจังไรควางหนึ่งกรมอดิตขมายเจียเมงเยกงระบาวีก็กำปุ้งตะเข็ดคำติงตึกจัดมาจ้าสลักชนาวขมายได้ปัวเมเมในคณะปะประเจียจวนดาวจุนบังการนั้นนำคณีเจงประเสริฐประสาทต่อใจลุยเอาเนสรกยังเคยอาเยบในโต แต่ยกจัดกรรมกรกรรมการนี้รองจากกัดเดนเนียยังเคยมียวนแมนซอมออนจีระเตโกระเตกระเบยดาใจอำนาวจะลุยจะกะเอาเนี่ยสายเคยท่าเรื่องนี้ปัวเวียขนองคณะปะยวนบังการสุสเตียครั้งนะรองกายยกจัดตุกดะมาจ้าสนับสนุนโนเพราะเวดังท่าขมายกันแต่จรานาสอบเพิ่มปัวเวียยังอาจ เคยเรื่องนี้บานตามระยะลัตพอลในกาบอชนาวด์ฉน้ำปีปันดับเบย์ในเจ้ากาบอชนาวด์สกอลให้ในกาบอชนาวด์กรมประชาคมสกัดกาปิคามิโทนาปีปันดับพรมปีมุนิบ้านของกาบอชนาวด์ตั้งปีเลิกกันแล้วมันนี้คณะปะประชังบานตัวกากัมโตรปีประเจี๊ยบปวดขมายเชียงไซสเปียร้อยตั้งปีเลยกาบเคยนิ่งในกาแบบนี้หายมันเอาปูเวียไพ่ไม่ได้บาน เขาเป็นตายอำเภอสาห้าวยงขนงเคลียชไงปีละที่ประเจี๊ยบตายหรือว่าขวางหรือนี้เวทเฟอร์เตียงตัวตึงตื้อหนึ่งปูปิงตัวดาวกระไดออสังคมเพื่อเอาเวียสาห้าวหายกว่าคลื่นมันคล้ายเนื้อนาต้องอ้ออาควางเว็บเกินไออันตรายเจี๊ยบจีบิเซสหรัฐอเมริกาเอาจัดยกวิธีนาการดัตตนกรรมเศรษฐกิจเวียมาสไรเวทันดังเลาะเลยเอาสหรัฐอเมริก ดาวกลุ่มเรียมจองบังกอรับสมบัติรบปูเวียนกนองเทเนกีบอร์เตเนียติดพ้องหากว้างเวดดังถ่าหนึ่งบุเมียนตันกรรมปีองกาสหประชาชาติไล่เพราะเมียนกากรมโตรปิจันหนึ่งรัสเซียหายอาองกาสหประชาชาตินี่บาสมาชิกอาจินไตรนามุยขนองจำนำสมาชิกอาจินไตรต่างพรำในกรมประชาสันติศัก องการสหประชาชาติถือกาเวโตคือมินยอลสลบหายสกเดย์สมรัยนาก็ดาวิมินอาจยกเต้าอันวัดบานุตีฮัลโหลสกเดย์เกมินจำบัดองการสหประชาชาติดัตตนกรรมตะเลกัมพูชีนุไลกรันแต่สหรัฐอเมริกหนึ่งสหภาพยุโรปชอบตัวติงตุ่มนิ่งปีกัมพูชีแต่ปะเนาะ กรมหุ้นดาราจังไรนี่เมียนเพียหุ้นสเตอร์แต่ต้องอ้อนในขนมประเทศไทยก็บาจีหนึ่งดูลการปิดการที่ประปีชนูรัฐบาลโลกโดนัลด์ทรัมป์
ก็บ้านสมรักธาหนึ่งมันแจ้งวีซ่าเอาให้มันไตรดังนำกัมพูชีหนึ่งครัวซาประตาอำเภอรุมโลบสิทธิ์มนุษย์หนึ่งประชังลัทธิประชาธิปไตยระบาดขวางกับประตาอักว้างหนึ่งโกนจึงระบาดเวียบ้านแจ้งมาจุ่มอ้อเอาให้ธาโกเวียมันจังมาสหรัฐอเมริกหรือก็เตอร์ยุโรปนุไลอาคลาธาจูลพ่องก็เวียมันหมอกจันได้ลงอมไซม์หรือประเทศยุโรปนุเตแต่ขนมเจ็ดระบาดปูเวียปูปิงจะได้กับปลุยบารมเพราะจังอเมริกจังยุโรปเกย์มันชอบเตรมเรื่องปาวิซานุเตแต่เกย์นึงดำนาคาจุ่มพวกปัญหาจุ่มนุ้ยช่วยดูแทนเทียร์โฮดอลบังเกาะทรัพย์สมบัติระบาดปูเมเมในรัฐาภิบาลปุกอรลุยนับพรมไปโนการพิจารณาที่ตะบุญธนูสุพีอรบกบาลเพื่อสิกได้สำหรับเจ็ดสำคัญมวยจำนวนเมียนโดยต่อเติมสิกได้สำหรับเจ็ดอรบสุพีอรบไงตะบุญธนูสุพีอรบบานอนุมัติยัดมวยสุดได้ปีกัมพูชีได้ครองนู้เมียนใจยังปีตันกรรมเอารัฐาภิบาลหุ่นเซนคือกีบอาจำนวนทั้งอ้อนองกรอบขั้นในเกษตรยาสหปรตบัติการระเวียงสหเวียบอรบในกัมพูชีปีเก็บมัดตีบสามันเอาน้ำต้มนิ่งปีกัมพูชีโจมาล้วนกน้องประเทศแตงมาเพย์พรมปีในสหเวียบอรบใบเก็บอากาศดอลติธากาเจนโจสหเวียบอรบจมพัวนักดักนวมรายการในประเทศกัมพูชีพร้อมแตงกรมครัวซานในกูกอนดาวิเทนการนี้อาเชียนตลอดการรูปโอทรัพย์สมบัติระบาดจนตรงนู้ดับบ้านยกลึกกะบ้านมาเปลี่ยนไปปุกระรวยระบาดล้วนเมาและตุกนทวีปอรบวิธีในการตรงนี้หนึ่งจับดามอนุวัตของเปลชาบชาบของหมกบ้าเหม็นเหมียนการกรุบซิดนุสลังเวงในกัมพูชีที่วิเศษตัดดอกเล่ยลูกกำสุขาหายหนึ่งอนุญาตเอาคณะปะสังกรจิตดำนาคาหลังเวงบาลุสัมราศีดามีนตั้งเนสอัพหนึ่งเนสรลังบันริกาอัมพีสกได้สำราจัดขนองเพจเฟซบุ๊กระบบโลกการนี้มันเพื่อไอ้ปุ๊กคลาดแต่ตามระยะกาเมลมุกหนึ่งสตับสมเลงคือจีปุ๊กโตรปงยวนหนึ่งเป็นเจยวนนกนุ่มติงปุ๊กนี้ใจมาเวประหาลุสัมราศีอย่างเอ็ดเหนียดมอดได้เจโลธาจีเนตเฟอบาปกรรมก่อกรรมการินีขมายพระเจ้ามันบานสดับสมได้ขมายมันแน่นี่ได้โลกไอเซย์ลาบานแชดมาขย่มนุ่งจังสรงเต้ก็บรรทายขย่มดังถ่าอันนี้เวเชโลซัมรังซีสได้สักสดับหายกูอ้อยนึกอันอ้อยอธรรมกาโยดังระบายุวชนขมายหรืออาจมันแมนจิขมายพ้องก็เหมือนดังดับบานเปล่าปุ่ยยุ่นปุ่ยอากันเจยุ่นเวลียงคู่เอาโยเข้าทัดเปล่าโยละกระทัดหล่อลูกสามราศีอาจหนึ่งมันบานตัวตัวโจกใจขนมอาชีพจะเนี่ยนโยบายในสกมายหรือว่าลูกลูกอาจหนึ่งเทอร์อาคมายมุ้ยจุ่มนุ่นข้อเจ็ดนึกสดายดับโลกบานบันไดเอาการอ้อหล่อระบูตามจงไว้มาเรียมได้หรือว่าลูกตะนุคราธาสัมรังสีอักระชิงหุ่นแสนรกบัตการตุกเจ็ดระบอกขมายแต่ช่างโยธากุมนิดแบบนึงมันยุติทวาสเตอักเมงประหินเวียเจโลสัมรังสีถากบัตจิตรกเอปุกขวัตจิตคือโลกสัมสรีบันเตาสดัดเสียนุจาวถากบัตพระองค์ระโหดาลหาวสัมสรีถาเจียชกายระบอกพระองค์มันโต้มันท่อมไอ้หนึ่งเดียดพองบ่าสามสรีอากบัดหรือมันกบัดเฉียดขมายนี่คือเรื่องมุ่ยเซ็งแต่ดาจาวถ้าซ้ำรังสีเจียพลายชุกมันชงายกลเออปุกกบัดโกนเตาแต่กบัดตามได้ไอ้หนึ่งเข้มถ่าแนวนาคิดแบบนี้คือละเงิดละง้วงจะตีบ่มพดหากไม่นุเวนิเยแทนเตียธาสำรังซียกชั่วโมยกกติโยเจียตจันชลีเลยชาอันตรายจีดมาตุ่มนิดอามันเนี่ยนี่เวลาลับเดร้ายเนี่ยดัดเฟื่อไอ้กิจชั่วประเทศจีดขมายทะเลจอดดอลได้เมนสำรังซีเต้เ
แต่คืออาจองไรหุ่นแซนบ่าเรื่องอันตรายจีกิดาตนกรรมมาเลือกกัมพูชีก็มันเมนมาปีซัมราซีก็มันตายการมาปีหุ่นแซนเรื่องปนังเมื่อมันดังขณะเข้าขณะเต้าเขียมท่ากูอ่อยสไตล์เป็นวิลเลียร์ว่าบองผลขมายดานำขีดสตับผลไปนะเคยเมียนเนี่ยตามเมลตามสตับโพสระบายุบจวนขนมเพกปฏิกรรมเอ็ดละหายนุ่งเราเติมเชียงประมาณปีปันวิวส์หายก็เมียนคอมเมนต์จิตสามซับดาวต้องอ้อเจอากมลนุกย่างจากใดแม่บ้านสตับเรื่องหลับๆแบบหนึ่งขาดแต่เป็นวิลเลียร์เต้บองผลเนี่ยเดสออฟราซีคลาสก็เก๋ตัวยกเหมือนบานได้เพราะเวียบกับมุกหูหายไปเจ้าเขียนพอตังเจดำไปแต่เจปะเนาะอ๋อลูกนี่นั่งกิติเมตรัยฉันทำนี่เย่จมวยเม็ดแพะจีเรื่อยๆท่าขมายเยิ้งงับก็ได้หนึ่งเรื่องจับจุ่มแพะหนึ่งบอกกวนนี่ไอ้หายบาดปุ๊เนี่ยดังน้อมตายตายจีบผู้ปฏิกาคือเมียนแต่อันเดดเตร์ดัลอาดักนำประเทศบาลอาควางสับไงเวียกิดไอจังบักเมียนอันสบายเชียเมียนสุครีมบักเมียนอันผู้ไอเนาบานสกสบายเชียรึคืออันยีเตร์อันฉลาดอันกุกไก่ยูยูเตอร์อาควางเลงเนาเชียมนุษย์เสียได้บาลีเยปีอักขวางคือนิเยปีสกมายสกมายคืออักขวางอักขวางคือสกมายพนัดกุมนิดแต่มุ้ยจมุ้ยขี้เนื้อสไลกับปองเซียนุสมัยเกิดขลังเกิดไซจมติลธาเซียฮานุกแซลกัมบูชเมตเตนชมก็เมตังชบาธาลูกซัมซารีลูกบัตสไลเซียนุเรื่องเอาไว้ประกอบเดย์ปรอมเมียนประพบวาตาอักนิจราเปย์บาเมเนธานเจมเนธานเจเอาไว้ในขยมจองการสมกอลคือซัมซารีดารบายเรื่องเมนไซจราหนึ่งกบัตสไลเซียนุเมนกบัตประเทศกัมพูชีนุเต้แต่สไลปิลองนี้เลิกรุ่นไอจีจีดขมายบานสกไรธาเนนาเจสไลนี้คือสวาหนึ่งเจจีดขมายเนนากบัตหนึ่งสไลนี้คือกบัตประเทศกัมพูชีตาตรมเทวดาฤทธิ์เปิลแต่สไลเลิกเกอองนี้ฮาวยวนโจมกสำลับขมายวาเลียนเนี่ยตาเนี่ยนาขบัดจิตสำรังซีเมนเทนเมนคุณสมบัติชานอย่างนะซ้ำหนึ่งเทอร์จีไม่ดักนำบานแต่ก็เมนคุณวิบัติดาวเทอร์เอาขมายมือจุ่มนุ่นน้องจุ่มน้ำเนี่ยได้ประชังอักขวางหนึ่งประชังยวนตรำตัวตัวเมนบานบาโลกสำรังซีจองบ้านตัวตัวกะกำตรสำรังสีเต่าแต่ดังคลุนท่าคลุนคว้าไว้เมียนเอาไว้ดาวเวลเลหัวสักได้เต่ากามนุษย์ชักจิตงวดโดยขณีตาเฮ้ยมันดังจะเอาปรับอย่างนาเตี้ยเท่ยังโจมมาดอลสนานิหายละมุมขมายกรุบเพียกี้กรุบสมากุ้มกรุบนินเนกาจับได้ขณีดอสไลปัญหาจิตเฮ้ยรึเนอวะบ้านมาดองเฮ้ยมาดองเตี้ยเมเกสูธาเยิ้งกูเธออย่างน่าตาการเธอปาตุกรรมเราตามประเทศเซมเซงเวียนเมียนประยาอย่าไว้เต้บาทจมพัวสมนัวดมบงบาเยิ้งเมียนโซชันเตะจองรูปรวมขณีเยิ้งอายรูปรวมขณีบ้านบาเนาแต่ประกันท่าอันเจียเชียงอันจ่าเชียงอันขนักเชียงจำเจ็ดกราวสมรูปรวมขณีเจ็ดกราวก็เนาแต่รูปรวมขณีมันบ้านพองดังสมนุติปีธาตาเยียงกูเทื่ออย่างหนาสกรรมเพียบแต่เมียนสาระสำคัญคือสกรรมเพียบเนาอายประเทศกัมพูชีเนาะเราเทื่ออย่างหนาเอาการตุ้งลางในการต่อว่าถนัดชีดเนาสกไม่แต่การนี้คือเรื่องได้ปีบาการหลังหน้าเพราะสถานการณ์เราต้องกระดับได้อักขวางออกต่อหายเรื่องแต่ถ้าสักได้เพียยี่มเมียนเนาตีนาใจจุ่มเนี้ยก็เมียนเนาตีนุของได้แปะป้อนหนึ่งปัญหานี่ลงบ้องอุ้มหะบานเสเซโกนอัฐบัตมวยนักยมเคยจบสายเราเลือตุ่มปัวบล็อกเคไอขมาอินเทลลิเจนซ์กล่าวจำนวนจึงท้ามาลองเตี้ยจ่อโด
đói ủng hạ. Say it once again. Il faut défendre la patrie, soit avec ignominie, soit avec gloire. Tous les moyens sont bons, pourvu qu'elle soit défendue. Napoléon Bonaparte. Prasem Rulta. Trâu capia, jit mê tổ phùm, toa mặt siêu bài cỏ khoa rư thay thân ô, mặt siêu bài na cỏ lỡ đá, ai tài capia bàn. Sàn ca sọc khmai, nam pi pân đập rộng bì ní. Bàn chiên mọc đò giúp ngô ngứt của ai rừng thất cài lên. Khi pra tù la ca cầm phùl, mà hà cháu cầm tích pra tích, phân đâm này, tăng pi dù ma chức sử phía, cho mọc đò rắc xa khung sừng cạch. Đập bà rạch khmai, chiên bay lên nhạc. Bạn bóng nào chung tôi chạy ở bạc. Đại bố rạch khoái thẹt chào ruông tiền bạc bà chìa chôn Campuchia nó không? Mình tay bất nọ, khi thuê túc bốc mà nên xe mạch chạy xe phía bà rộng tiền cọng bạc xa khung thân cắt ở rốt chanh bí sọc đồng bấy xô bạc đẹp hiếp. Thân cắt khuôn thân ngô bàm nịch tả hỏi. Khmai kào sọc đã tăng khuôn thay chế nẹ bà chìa tôi bà tay. Bà chăng đại khát nâng chôn bà rạch ca dọn dốn. หากมันตันเคยรวบรวมคณีจะดมกับพวนหลายตีกูอิสไดกลายเป็กนอซาร์ดอเมริกปาตุกรรมกาบิทไงติดดับชนูปีปอนดับรมปีนอมกไซตาวิเมียนบ้านบางฮานกาจูบจุงขมายดอจราอันเชียงมวยปนเนี่ยมันฟลับเมียนปีดามาวนี่เชียบบนโลกใครสังคมอนาคตจีกาซาวสไตล์ได้สังเกตเคยกรมสมาคมหรือสมปันดับเพียบมวยจำนวนเดียด Mình bán chú rùm, tại mình thuê thế, dương trở chạp đám bí chùm nói nà mùi. Thật ngay ní, mai dương miền cồng xa mà cúm, xùm bón cho là nà mùi lửa thị nâng ong cá mùi chùm nguồn tiết. Đã tương ốc nè, chẳng chúi xung cổ mẹ đà khmai đô chì. Đối tại ạ thị riêng Napoleon, đà miền bần tù lhai thà, mặt xù bài nà cơ lọ đà, ai tại xung cổ bàn. Đồng này ní, dâm xô mong bó cơ tương ốc nè ai mê tà. สังเคราะห์เมียดาขมายตามไอ้กันเต้หนึ่งจำเนียนเรียนครูบ้าไอ้สหการจมูกเนี่ยบ้านก็ส้มอันจืดบ้ามันบานเต้ส้มตาก้มไปจืดเนี่ยไอ้เพราะอำเภอนี้บำราสตรรูมรวยเยอะจิตที่มันจับยำส้มอนุญาตจำเรียธาสมรภูมิดังอ้อตัวเชียนอยู่ใบกระไดปฏิบัติกระไดอยู่เถียกระไดวัดปะทอกระไดจุนจัดประลึงกระได เวนเอาไอศกมาไอโน่เป็นเมนเอาที่กรงปารีหรือวอชิงตันหรือลาอุมฮะไงที่ดับพรัมสนูปีปันดับปีมาตรงนี้ยำสมออกคนเนสเรย์ลืมจานินเราประเทศบรังยังเชื่อเชื่อในเนสเรย์มาพิจารณาโยกมักช่วยตรวจตรองวิจุขมาปีผู้โลกจำนวนปีร้อยเอโรรวมแต่งกำหนดใครใครท่าจะเรียกซัวโลก ขย่มเพียบเอาอย่างคลั่งแต่ขนมเนียมขย่มจะปวดรักทำไมไม่รู้ขย่มสไตล์นะได้วิจิตรวาโลกบันทึกบัตรเวียอย่างอายุเดทวาบัมพนุแต่ไม่เป็นตอนเลิกตึกจัดโลกหนึ่งตัวตรงอย่างเมืองมัดเราวิจิตรในหาเจตรวาโลกสมโลกตัวตัวลำนาวจำนวนปีร้อยเอโรกับขย่มบันพญาตามหรือแยกบัญชี PayPal รวาโลกยื่นเจ้าขมายเราการวิจิตรมุ่ยโดยวิจิตรวาโลกนี้ นำไปสับสายการโฆษณาประชังหนึ่งอำเภอยวนรูปนิยกรรมในเมตุภูมิของสัตว์ระบายเยอะตามการปันสมานบอกย่อมประหารที่เมตุยวนกันโตเวทเวการของกรมหุ้นเซวาอินเทอร์เน็ตได้บังห้องเว็บไซต์ขมายผิวโลกออนไลน์หายหายปุ่นนี่ประหารเจียบานเตรียมเตี๋ยวบัตรเว็บไซต์ในวิจุระบายโลกในกระไดกรบรับอ่านพิจิมมาดาม ชานินบาเข้มสมออกคุณเนสเรย์ดาเนียนตึกจัดสนาหาเจียดอย่างคลิวคลาโครงการโตรตรองหนึ่งจุดรุ่นอย่างเข้มไอ้บรรทอกเบสกับการสับสายการมาวิธีระบายเยอะก็ตัวเตียนบานเข้มสมรมฤทธาเว็บไซต์ชัว WKRonline.com มันจะบัตรเวียจิสถาโป ตัวให้เม็ดยืงเนาอัลลอมบ้านช่วยบ้างเว็บไซต์มวยสมัยเทียนไอวิชูยืงปราบปราดอยจูนเซิร์ฟเวอร์ปีประเทศสวิต
លោកនាងអាចចូលស្ដាប់ការផ្សាយរបស់វិទ្យុយើងប្រចាំថ្ងៃដោយធម្មតាដោយសរសេរអាសយដ្ឋានតទៅនេះ http://www.worldkhmairadio.org worldkhmairadio សរសេរពាក្យមួយម៉ាត់បាទគាត់មានអនឡាញទេ.org ម្ដង លោកនាងអាចចូលមើលកម្មវិធីផ្សាយរបស់យើងក្នុងបញ្ជី Facebook ផងដែរ គឺសរសេរនៅក្នុង search box របស់ browser ថា facebook.com/worldkhmairadio online ក្រៅពីនេះលោកនាងអាចស្ដាប់តាមរយៈ mobile phone ផងដែរតែលេខទូរស័ព្ទ 2 ជាអំណោយពីអង្គការ Audio Now ទី 1 គឺលេខ +1 712 770 7440 ម្ដងទៀត +1 712 770 7440 T-Mobile ឬ Metro PCF ឥឡូវនេះមានស្ថាបទីក្រុមរ៉ាប៊ីនេះផ្នែកនេះសូមអរគុណតែប៉ុណ្ណេះបាទជម្រាបលាចាំជួបគ្នាថ្ងៃក្រោយទៀត